분들을 모신 이 자리에서 나 조재용은 나 이영주는 부부가 되는 오늘 이 자리에서 당신에게 약속합니다. 시간이 지나 백발이 되어도 손을 잡고 산책을 다니는 남편이 되겠습니다. 시간이 지나 백발이 되어도 카페에서 커피 한잔하며 도란도란 이야기 나눌 수 있는 아내가 되겠습니다. 다음 생에도 나라는 남자를 선택할 수 있도록 다음 생에도 나라는 여자를 알아볼 수 있도록 늘 서로가 서로를 존중하고 배려하며 오늘의 행복이 당신 덕분이라는 것에 감사하며 평생 서로를 존중하고 사랑하겠습니다. 이를 여러분 앞에서 서약합니다. 2020년 5월 30일 신랑 조재용 신부 이영주 재용아 영주야 오늘 이렇게 결혼을 이렇게 아름답게 잘 하게 돼서 감사하고 그리고 또 아들 딸 잘 낳고 또 서로 사랑하고 이해하면서 견고한 가정 잘 세워가도록 부탁한다. 네. 사랑해. 잘 살아야 돼. 자식 많이 놓고. 재밌게 살아. 재밌게. 돌이켜 생각해보니 너가 자라온 모습이 파노라마같이 스치는구나. 자식은 이쁜 짓 하는 것만으로도 이미 80%는 부모에 대한 효를 다 한 셈이라고 하더구나. 한편으로는 물밀듯 밀려드는 허전함과 기쁨이 교차되는구나. 서툴고 부족한 엄마였지만 이쁘고 빠르게 잘 자라주어서 고맙고 사랑한다. 이젠 너를 더 많이 사랑해주고 일생을 함께할 배필을 만나가는구나. 서로 아껴주고 위해주며 시부모님께도 살갑게 효도하고 센스있는 며느리가 되어주길 바란다. 다정다감하고 보면 볼수록 더 진국인 우리 조서방 고맙네. 너무 오래 기다리게 해서 미안하기도 하고 내 딸 잘 부탁하네. 영주 이렇게 네 편 들어준 나를 부끄럽지 않게 남편 존경하면서 천년만년 깨붙고 살아줘. 독립도 사회생활도 항상 나보다 먼저 경험하더니 역시 결혼도 먼저 하네. 지금은 딸에서 아내로 또 엄마로 성장해가는 널 보면서 내가 결혼을 할 수 있게 돈보기가 된다는 점 잊지 말고 항상 행복하게 바랄게. 신랑 조
예의가 친척과 친지를 모신 자리에서 일생 동안 고향을 함께 부부가 되기를 굳게 맹세하였습니다. 이에 사회는 이 혼인이 원만하게 이루어진 것을 여러분 앞에 엄숙하게 선언합니다. 행복하게 잘 살아. 잘 살아. 행복하게 잘 살아요. 결혼 축하해. 잘 살아요. 결혼 축하합니다. 결혼 너무너무 축하하고. 난 얼른 이모가 되고 싶다. 화이팅! 행복하게 잘 살아. 안녕. 결혼 축하하고 영주야. 행복해. 축하해. 사랑해. 행복하게 잘 살아. 영주 행복하게 잘 살고. 재용 씨 화이팅! 재용아 영주야. 행복해. 행복해. 잘 살아. 안녕.